그 택시 기사분이랑 얘기 재밌게 하다가 하고 이제 왔습니다. 여기 보시면 플라시오데 저스티시아 궁전이래. 근데 저기 스펠링이 좀 다르네. 어쨌든 여기 저스티시아 궁전이라고 합니다. 어쨌든 여기서 이렇게. 근데 그 기사분이 말씀하시기를 저쪽은 이제 뭐 완벽하게 안전하지 않대요. 근데 이쪽은 가지 말래요, 저보고. 여기는 괜찮대. 이쪽은 괜찮다고 하더라고요. 여기 미라플로레스나 그런 데는 괜찮은데 이제 다른 곳은 안전하지 않대. 그러니까 조심하래요. 특히 카메라 막 이런 거 갖고 다닐 때 항상 조심하라고 저한테 얘기하시더라고. 그리고 만약에 가방 같은 거 막 이제 잡아당겨서 막 하려고 할 때 그냥 줘버리래요. 그러면 총 맞을 수 있다고. 안전한 지역 아니면 웬만하면 조심하라고 이렇게 말씀하시더라고요. 어쨌든 이거 구경 한번 해보겠습니다. 낮에는 괜찮다고 하긴 했는데 군인이 많으니까. 또 그 말 들으니까 이렇게 좀 한껏 움츠러드는 그런 느낌입니다. 셸리는 1시에 온다는데 난 어떡하지? 몰라. 가야지. 여기 뭔가 느낌이 좀 쎄한데 애들이 쎄 보입니다. 어쨌든 그냥 한번 그래도 가볼게요. 원래 저 보고타에서 만났던 그 친구도 저한테 밖에서 영상 찍지 말라고 했었거든. 근데 이제 그들의 걱정보다는 생각보다는 그 정도는 아니에요. 나는 외국인이니까 더 걱정하는 거지. 아무래도 좀 더 볼게요. 왜냐면 시간이 좀 남았기 때문에 저 벌써 2시간을 기다려야 돼요. No happen. No happen. No happen. No happen. 어쨌든 주변 살 돌아보겠습니다. 어두운데 가지 말라 그랬으니까 어두운데 안 가면 될 것 같아요. 싹 돌아서 그리고 여기서 그냥 참고적으로 말씀드릴게요. 우리나라 사람은 이제 매일 머리를 감잖아요. 근데 그 라틴 아메리카 사람들은 매일 머리를 감지 않습니다. 왜 그런지 모르겠어요. 여기서는 그런 이제 개념이 있대요. 그러니까 뭐냐, 매일 머리 감으면 머릿결이나 뭐 이런 게 안 좋아진다는 그런 게 있대요. 문화적 차이입니다. 뭔가 이거 미라플로레스랑 분위기가 좀 다르긴 달라요. 살짝 쫄립니다. 살짝 쫄리는데 뭐 어떻게 될지 모르겠네. 가고 있는데 주변에 커피숍 있는지 좀 확인할게요. 이게 확실히 이게 이제 거리 풍경을 보시면 알겠지만 미라플로레스랑 조금 차이가 많이 납니다. 건물이나 뭐 이런 뭐 전체적인 분위기, 느낌 뭐 이런 게. 역시 사람이 말을 안 들었으면 모르겠는데 그럼 말을 들으니까 굉장히 불안합니다. 진짜 농담이 아니고. 그래서 뭐 왔으니까 커피숍 한번 찾아볼게요. 저또 사진 안 찍고 그냥 갈 수가 없죠. 사진 한번 찍어보시죠. 저렇게 사진 찍고 no
치노? 노 치노. 아니 사진 찍어달라고 해서 사진 한번 찍었습니다. 아니 뭐 사진 찍어달라는 사람들이 좀 간혹 있어요 보면. 네, 더 이상 이제 저스티스 뭐야 저거. 아무튼 저 궁전이라고 할게요. 그냥 익숙하지 않으니까 궁전 근처에서만 있는 걸로. 아, 이 분위기가 뭔가 안 좋은 일이 생길 것 같은 그런 느낌이 있기 때문에 저는 좀 안전을 최우선하거든요. 안전제일. 그냥 그래도 볼 건 보고 최대한 안전한 느낌에서. 여기 서점들이 줄비해 있습니다. 쉘리 때문에 이렇게. 니아오 노. 노. 보통은 중국 사람 아니면 일본 사람 얘기합니다. 근데 저는 일본 사람 얘기를 좀 많이 들은 것 같아요. 한국 사람이라고 처음부터 얘기하는 경우가 그렇게 많지 않아요. 한국 사람이냐는 그 질문 자체를 이렇게 잘 하는 편은 아닙니다. 지금 아시아에는 하나도 없죠. 저 오토바이 있는데 항상 조심해야 됩니다. 걔 휘둘리기 때문에. 여기서 커피 한 잔 먹고 있을까? ¿Tienes café? Ok. 오케이, gracias. 뭐 이런 분위기입니다. 가방을 메고 있어야지. 그건 아닌가? 상점 내보니까 커피 한 잔만 하고 있겠어. 가격 볼게. 당연히 이제 뭐 그림은 없겠지만 그래 가격이 무지막지하게 쌉니다. 카페 샌드위치. 이거 뭐야? 이거 그냥 물 뭐 이런 거야. 물 기본 물 같은 거. 이거 뭐 주스입니다. 이건 뭐 음식이고. 어쨌든 주문 한번 해보겠습니다. 2시간 뒤에 밥을 먹어야 되기 때문에 카페 레체 우유거든요. 카페가 커피고, 뭐 커피 우유 시킨 겁니다. 커피 우유 라떼죠. 라떼 시켰습니다. 저렇게 해서 이제 만들어 주시겠죠. 이거 제가 생각한 비주얼이 아닌데? 이거 그냥 우유 아니야? 그냥 우유 같은데 이거? 카페 레체를 했는데? No café? Café. ¿Le vas echando poco a poco? ¿es café? Ajá. Sí. De poquito le vas colocando. Okay. Sugar? Okay. Gracias. 이게 그런 거였구나. 이게 이게 커피래요. 우유를 줬고 커피를 줬어. 근데 나는 이제 우유 카페 라떼를 시켰는데 이제 설탕도 있고 이거 조금씩 타서 먹는 거라면 되게 신기하네. 생각지도 못한 그런 구성이라 당황스럽네. 어쨌든 한번 이게 이렇게 이게 아주 보이시죠? 너무 많이 탔나? 많이 뻔해졌네.
모르겠고 저는 단 걸 좋아하기 때문에. 생각지 못한 이런 구성을. 더 달아야 될 것 같아요. 잠이 올 수도 있기 때문에 제가 이거 커피를 먹는 거예요. 흑설탕인데 왜 이렇게 안 다냐? 아 이거 먹고 배 터지겠어요. 이거 한 뼘 정도 되는데 한 뼘 조금 안 돼요. 어쨌든 이거 신기하네. 사솔입니다. 4, 30, 1200원. 1200원으로 신기한 경험을 하고 있군요. 커피 맛은 뭐 그냥 뭐 우유도 맛이 조금 달라요. 뭐라고 말하긴 좀 그런데 좀 다릅니다. 조금 달라요. 우리 일단 셜리 만났습니다. 아유, 여기 근처에서는 이렇게 폴리시아? Policía, entrenamiento. 일단 지금 밥을 먹어야 되니까 밥 먹는데 갈게요. 뭐 치킨 포요 먹으러 가는데 치킨 포요 포요 me gusta pollo A la leña. coreano todos gusta pollo. Pollo frito. pollo aquí lugar seguro? Aquí sí. Sí? 오케이. Aquí sí. Donde estabas, casi no. 아 여기는 안전한데 다른 데는 잘 모르겠다는 것 같아요. 아닌 것 같다고 얘기하는. La leña? La leña. 아 Sí. La leña. La leña라는 곳으로 가겠습니다. Ahí vamos a ir. Ah, ¿estará abierto? Ah, está cerrado, Oh. creo. Todavía. 문 닫아버렸네. Ah, está limpiando. 아 그래? Está limpiando. ¿A qué hora es? Ah, 지금 ya 5 minutos más. 5. 5 más. 5분 뒤에 다시 열 것 같아. 여기 지하철이 있네. 아 지하철이 아닌가? 에스 메트로? Metro, metropolitano. 저기 음식점 5분 기다려야 되는데 좀 보여주고 싶다는 것 같아요. 맞습니다. 파르케. 파르케 로세. Ah, allí, vamos. 여기? Sí, 여기 앉아서 좀 얘기 좀 하겠습니다. 아. 어쨌든 이따 레스토랑에서 봐요. 이렇게 올라왔습니다. 지금 브레이크 타임 끝나가지고 첫 손님은 아니네. 오케이. 이게 안 나오네. 이렇게 둘 다 나오지. 아 이게 체인점인가봐요. ¿Eso famoso? Okay. pollo. Pollo. Pollo frito. ¿Qué parte te gusta? ¿Qué parte te gusta? ¿El pecho o la pierna? ven. Ya. ¿Por qué? ¿Por qué? Porque. Pecho. Está bien. ¿Has tomado una
Ensalada Popeye. 엔살라다 꼬페예? Popeye. 뽀페예? 아하. 엔살라다 뽀페예랑 이거 깨소? Queso. 깨소? 씨. Tomate. 아, 초콜릿. 뭐지? 토마토. 토마테? 토마테. 이건 뭐야? Lechuga. 추가? 양배추. Espinaca. 에스피나다 양배추라고 합니다. 아, 이게 카메라가 역광이라서 카메라 역광이야. 그럼 열로 하겠어. 카메라 역광이라. 카메라 네그로. Negro. 이 한번 먹어볼게. 너 살사? 아. 이거 마요네즈. Vinagreta. 이거 Ají. Pica. 그러니까 Crema. Poco. 이 nombre? Ají. 아히? 아, 아히. 오케이, 아히. 고추. Ocho. Para la ensalada. Vinagreta. 비나그레타? Para la ensalada. ¿Más? ¿Por qué? Muy bueno. 렌치 같은 거 저번에 말했던 거. 잘 모르겠으면 렌치 맛이 정확하게 뭔지. 치킨 나왔어. Chicken. 포요. Pecho. Pecho. 네. 네. 빼줘. Pecho. Pecho. 제가 가슴 모양을 하고 이렇게 빼초라 그랬더니 이게 웃겼나봐. 얘는 그런 표현 안 하요. 빼초가 가슴을 얘기하는 거거든요. 웃겨 말? 빼초 말? No, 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 no. No ¿Mal? mal, no mal. Ah, ¿no mal? Gracioso. Gracioso. Funny. 아, funny? 아, 재밌다. 어쨌든 이거 한번 먹어보겠습니다. 이거 되게 맛있어. 이거 세베비엔 세베리코. Leña. 리코. Sí. 치킨이 엄청 촉촉해요. 수아베. 엄청 부드럽고 Jugoso. 간이 되게 잘 돼 있어. 껍데기. 바깥에 조금 따라. 엄청 맛있어요. Muy rico. Sí, a mí también me gusta. Me gusta. Me gusta. ¿Eso nombre? ¿Ah? Nombre. Pollo a la leña. Pollo a la leña. Leña. A la leña. A la leña. Pollo a la leña. Esto aquí, leña. Leña. A la leña. Ajá, sí. Papa. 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 Frita. Papa 프리타. 감자는 뭐 그냥 감자. 페루아나 todos mayonesa gusta. Todo. A todos nos gusta. Mayonesa, mayonesa. ketchup, ketchup. mostaza. todo. Pero más ají. 아, 해? 아jí. 고추 소스를 더 좋아한답니다. 육수가 첫 잔이 좀 별로 안 좋으니까 제가 마시고 얘에게 좋은 잔을. 주스 리코. 맛있는데요? 오렌지 주스 너무 달지도 않고 맛있어요. Naranja. No sé, naranja.
나랑아피냐? 플레사? 키위? Kiwi. 키위 이거 무식으로 좀 건다. 어쨌든 맛있게 먹겠습니다. 이따 먹겠습니다. 저 셸리랑 헤어졌고요. 셸리는 변호사랍니다. 여기 변호사가 많아. 변호사가 많네. 유능한 친구들이 많네. 어쨌든 여기가 궁전이기도 한데 이게 그 변호사 사무실인가 봐요. 네, 변호사 사무실입니다. 어쨌든 변호사 사무실에서 일하고 있는 친구들 많아서 밥을 맛있게 먹었고, 내일 뭐 조금 뭐 박물관을 안내해 준다 그래서 내일 9시에 만나기로 했습니다. 어쨌든 저는 호텔에 가야 되기 때문에 지금 택시를 기다리고, 택시 왔네. 택시 타고 가보겠습니다.